오늘 우리는 데살로니가전서 5장 16절부터 18절을 언약으로 잡아야 되겠습니다. 今日私たちはテサロニケ人への第一の手紙5章16節から18節を契約として握らなければいけません。 하나님이 여러분을 전도자로 부르셨습니다. 神様が皆様を伝道者として呼ばれました。 그래서 하나님이 갖고 계신 절대 시간 속으로 들어가야 되겠습니다. なので神様が持っている絶対時刻表の中に入ってください。 그 방법이 24, 25 영원입니다. その方法は24、25永遠の永遠です。 먼저 서론으로 평상시에 여러분이 뭐에 24 하고 있는가, 그게 여러분 자신의 상태입니다. では序論で皆様が24時どこに関心を持っているか、それが皆様の24時になります。 그리고 지금 여러분의 미래를 미리 볼 수 있는 방법이 한 가지 있어요. 今皆様の未来を前もって見ることができる方法があります。 지금 현재 내가 24 하고 있는 그것이 여러분의 미래로 갑니다. 今皆様が24時しているそのことが皆様の未来につながります。 지금 하고 있는 일을 어떻게 하면 성공시킬 수 있을까요? 今していることをどういうふうにすれば成功につなぐことができるでしょうか。 24 행복을 누리고 있으면 성공의 길로 가게 됩니다. 24時幸せを味わっていれば成功の道に進んでいきます。 그런데 내가 24 어디 안에서 행복하냐, 이게 참 중요해요. ですが私が24時どこで幸せを味わうかが重要です。 그리스도 안에서 행복한 사람이 돼야 되지. キリストの中で幸せを味わう人にならなければいけません。 그리스도 바깥에서 갖는 행복이란 것은 다 일시적인 겁니다. キリストの外で受ける幸せとはすごく一時的なものです。 여러분은 하나님 자녀이기 때문에 그리스도 안에서 24 행복을 누리기 바랍니다. 皆様は神の子供なのでキリストの中で24時幸せを味わわれますように。 평상시에 내가 무엇으로 24 하고 있는가, 이게 참 중요해요. では日頃私が何で24時しているか、それが重要です。 보통 사람들 보면 평상시에 과거 상처 속에서 24 하는 걸 볼 수 있습니다. 一般的に人々は一番過去の傷の中で24時を味わっています。 그러니까 이것 때문에 오늘 많은 지장을 받아요. なのでこれによって今日たくさんの支障を受けるようになります。 심지어 이것 때문에 어떤 사람들은요, 우울증에 빠져 있습니다. またある人はこれによってうつ病にかかります。 과거 문제인데 過去の問題なのに 거기 잡혀 있는 거죠. ここに捕まっています。 이것 때문에 어떤 사람들은요, 조울증에도 빠져 있어요. またある人はこれによって他の病にかかります。 좀 더 심한 사람은 공황증에 사로잡혀 있습니다. ある人はパニック障害にかかるでしょう。 그리고 굉장히 뭔가에 집착돼 있죠. そして何かにすごく執着しています。 이러다 보니까 심지어는 중독에 빠져버립니다. そしてまた中毒にかかっていきます。 이러니까 삶이 계속 실패로 갈 수밖에 없죠. なので人生が失敗の道に進むしかありません。 이렇게 무서운 겁니다. こういうふうに恐ろしいことです。 사단의 속임수죠. これがサタンの騙しです。 오늘 여러분은 모든 과거 상처에서 벗어나게 되시기를 예수님의 이름으로 축복합니다. 今日皆様はすべての過去の傷から抜け出されますよう主の皆によって祝福いたします。 왜냐, 이 모든 과거 상처가 다 여러분 잘못이 아니에요. このすべての過去の傷は皆様のせいではありません。 하나님의 주권 속에 있었던 겁니다. 神の主権の中で起きたことです。 우리의 실수도 하나님 주권으로 여러분 붙잡으세요. 私たちのミスでさえも神の主権として握ってください。 조금 더 후회하거나 원망하지도 마세요. 少しでも後悔したり悔やんだりする必要はありません。 싹 다 십자가 앞에 내려놓으세요. すべて十字架の前で下ろしてください。 그리고 여러분을 치유하시는 그리스도를 붙잡으세요. そして皆様を癒していくキリストを握ってください。 예수님께서 요한복음 19장 30절에 다 이루었다 말씀하셨어요. イエス様はヨハネの福音書19章30節にすべて終わったとおっしゃいました。 저와 여러분의 모든 죄와 재앙 그리고 저주를 다 끝내버렸다 이 말이에요. 私と皆様のすべての罪、災難、呪いを終わらしたということです。 다 끝났는데 자꾸만 이전 것에 잡혀 있으면 안 되겠죠. もうすでに終わっているのに以前のものを握っていてはいけません。 이게 무서운 게
이게 각인된 거거든요. これは恐ろしいことに刻印されていきます。 이 사단이 각인한 겁니다. サタンが刻印していくのです。 여러분을 실패시키기 위해서. 皆様を失敗させるためです。 누구를 위해서 여러분이 이 속에 들어갑니까? 誰のために皆様はここに自ら入っていくのでしょうか。 마귀만 좋으라고? サタンを喜ばせるためでしょうか。 오늘부터 벗어나세요. 皆様今日から抜け出してください。 그리스도를 딱 붙잡으세요. キリストを握ってください。 또 좀 약간 반대편인데 과거에 대해서 굉장히 자랑하는 사람이 있어요. またこれとは反対で2番過去に対してすごく自慢をする人がいます。 또 어떤 사람은요 이거 갖고 막 간증하며 다니는 사람이 있어요. またある人はこれに対してすごくいい証をします。 뭐 이것도 그렇게 좋은 건 아닙니다. これはまたいいことではありません。 뭐 다 과거란 건 지나간 거잖아요. 皆様過去というものはもうすべて過ぎ去ったのです。 지금이 중요한 겁니다. 今が重要です。 지금이 중요하다. 今が重要です。 과거에서 떠나시기 바랍니다. 過去からもう離れてください。 과거는 싹 다 발판으로 삼으세요. 過去はすべて土台として考えてください。 자, 또 어떤 사람은 굉장히 사람 말 때문에 막 이렇게 움직이지는 사람이 있어요. そしてまた3番、ある人は人の言葉によって左右される方がいます。 사람 말 때문에 막 상처받고 막 잠도 못 자고 그런 사람이 있어요. 人の言葉によって傷を受け、夜寝れない方がいます。 너무 신경 쓰지 마세요. 皆様あまり気にしないでください。 다 나를 모르고 한 말이잖아요. みんな私に対して知らない人たちが言っている言葉です。 그런 것을 여러분이 뭐 하려고 속습니까? なのに皆様はなぜそこに騙されるのでしょうか。 또 많은 사람들이 막 일 때문에 막 스트레스 받습니다. そしてたくさんの人は自分が仕事によってストレスを受けます。 왜냐? 내 뜻대로 안 되니까. なぜでしょう。自分の思い通りにいかないからです。 여러분 뜻대로 된다고 다 잘 되는 건 아니에요. 皆様の思い通りにいくからといって全てうまくいくのではありません。 모든 인간이 다 자기 뜻대로 되게 해주면 세상은 어떻게 되겠습니까? 全ての人間が思う通りに言っていくのであれば世の中はどうなっていくでしょうか。 우리는 하나님의 주권 아래에 있다는 꼭 인정하셔야 돼요. 私たちは神の主権の中にいるということを忘れないでください。 그래서 로마서 8장 28절에 하나님은 모든 것을 합력하여 선을 이루신다. そしてローマの福音書8章28節、神はすべてのことを益と自然を行っていかれます。 여러분이 하나님께 완전히 맡기세요. 皆様が神様に完全に任せてください。 그래서 베드로전서 5장 7절에 보면 너희 염려를 다 주께 맡겨버려라. そして1ペテロ5章7節を見てみると、皆様の思い煩いをすべて主に任せなさい。 왜 맡깁니까? なぜ任せるのでしょうか。 그가 너희를 돌보시기 때문입니다. この方がすべてを、ケアしていくからです。 여러분을 하나님께서 다 돌보고 계십니다. 主は皆様を、導いていかれているのです。 나는 어릴 적에 우리 아버지가 일찍 집을 나가셨어요. 私は幼い頃に私の父親が家を出て行きました。 우리 어머니는 막 이제 가정을 꾸리기 위해서 막 늘 일 다니시죠. そして私の母親は家庭を守っていくために毎日仕事に行かれました。 학교에서 도장 받아오라는 일이 많이 있잖아요. そして、小学校では、先生、親に何かサインをもらってきなさいと言われることが多々あると思います。 도장 받아올 때 어떤 때는 뭐 이렇게 엄마 도장 가져가고 어떤 때 형님 도장 가져가고 막 그랬어요. そして学校で印鑑やサインをもらいなさいと言われたので、母親や、兄の印鑑を持って行ったことがあります。 아버지가 살아계시니까 호적상 그대로 나와 있어요. 父親はその時まだ生きておられたので、戸籍上には、彼の名前は載っていました。 그 선생님이 너 왜 아버지 도장 갖고 이게 자꾸 다른 거 갖고 자꾸 야단치세요? ですが、学校の先生はあなたはなぜ父親のサインではなく他の人のものを持ってくるのですかと言います。 그때마다 또 긴 얘기를 다 해야 돼. その時私はまた一から全て説明をしなければいけませんでし 우리 た。 집 가정 배경 얘기를 또 다 해야 돼요. 私の家庭の背景を全て話さなければいけません。 그 너무너무 싫은 거라. それがすごく嫌でした。 그때 내가 이런 결단을 했어요. その時私はこう決断します。 나는 이제부터 절대 부모를 의지하지 않겠다. 私はこの瞬間から絶対親に頼りません。 나는 하나님을 바라볼 것이다. 私は神だけを見上げます。 하나님이 나의 보호자시다. 神が私の保護者です。 그 저의 보호자는 하나님입니다. 私の保護者は神です。 보호자인 이거 도장 찍어야 되는데
하나님이 나의 보호자시다. 난 그 믿음 갖고 살았어요. 保護者が印鑑を押さなければいけませんが、神が私の保護者ですという信仰を私は持っていました。 그래서 아무도 도와주지 않아도 괜찮다. なので誰も手伝ってくれなくても大丈夫です。 하나님만 나를 도우신다. 神だけが私を手伝ってくれます。 그래서 사람을 의지하는 걸 그때 버렸습니다. なので人に頼ることをその瞬間から私は捨てました。 사람은 도와주면 되는 겁니다. 人は手伝ってあげればいいのです。 여러분 모든 사람을 도와주시기 바랍니다. 皆様すべての人を手伝ってください。 살리세요. 生かしてあげてください。 그게 하나님의 사랑입니다. それが神様の人です。 그게 복음입니다. それが福音です。 그래서 여러분이 평상시에 이런 것에 빠져 있지 말고 여기서 벗어나셔야 돼요. なので皆様は日頃からここに捕まっているのではなく、抜け出してください。 평상시에 여러분은 그리스도를 누리는 24로 바꾸세요. 日頃から皆様はキリストを味わう24時になってください。 그리스도를 누리는 24로 다 바꾸면 어떤 일이 생깁니까? キリストを味わう24時になるとどうなるでしょうか。 분명히 하나님이 여러분한테 주신 천명이 보입니다. 必ず神が皆様に与えた天命が見えてきます。 이 천명이 뭡니까? この天命とは何でしょうか。 하나님이 이 땅에 나를 보내신 이유죠. 神がこの世に私を送った理由です。 이 천명이 발견되는 겁니다. この天命が発見されます。 예. 천명이 발견된 사람은 아침에 딱 눈 뜨면 그 생각하죠. 天命が発見されている人は朝目を覚ますとこれが思い出すと思います。 저는 그래서 이 과거 속에서 나의 천명을 찾았어요. なので私はこの過去から私の天命を探し出しました。 나처럼 상처 입은 인생들, 상처 입은 가정들을 복음으로 치유하는 것이 나의 천명이다. 私のように家庭で傷を受けている人たちを癒すのが私の天命です。 이렇게 붙잡으니까 내 모든 과거가 싹 다 사람들을 돕는 메시지로 바뀌는 거 있죠. こういうふうに握ったので、私が受けた傷は人を生かすメッセージとして変わりました。 예, 그러면 여기서 뭐가 나옵니까? するとここからどういうふうにつながっていくでしょうか。 미래 걱정할 거 없이 지금 내가 당연히 시작할 게 뭐냐 이게 나와요. 未来に対する心配をせず、今私が当たり前にしなければいけないことが見えてきます。 사람들은 보면 막 앞으로 어떻게 살지 막 미래 걱정하느라고 잠도 못 자요. 人々はこれから私がどういうふうに生きていけばいいかという心配をしながら夜寝ることもできません。 예, 그런 거 하지 말고 지금 당연히 할 것부터 시작하세요. なのでこういう心配はせず、今当然しなければいけないことから始めてください。 그러면 여러분 마음이요 딱 그리스도로 일심이 돼버려요. すると皆様の心がキリストによって一心になります。 예, 그리스도로 딱 한마음 되면 그때 여러분 속에 치유가 시작되죠. キリストによって心が一つとなるとき、皆様の心は癒されていきます。 예, 여러분 마음이 복잡하지 않고 그리스도 다 그분 한 분을 주인으로 모시십시오. 皆様の心を複雑に考えるのではなく、キリスト、この方だけを主人として受け入れてください。 그러면 뭐가 나오냐면 오직 내가 해야 될 게 나옵니다. すると、ただ私がしなければいけないことが出てきます。 나의 오직이 나와요. 私のただが出てきます。 하나님께서 나에게는 이 후대를 복음으로 치유하는 거구나. 神が私を通して次世代を生かしていく。 그 사단이 아주 나쁜 것을 각인하기 전에 복음으로 이들을 각인을 바꿔줘야 되겠구나. サタンが悪いものを通して子供たちを刻印する前に私が助けていくということ。 근데 그걸 나는 하는 게 어렵지 않아요. 私はこれが難しくはありませんでした。 내가 여기 시달려 봤으니까. 私がここにいたからです。 난 여기서 빠져나왔으니까. ですが私はここから抜け出しました。 도와줄 수 있어요. 手伝ってあげることができます。 내가 해야 될 오직이 나오는 거야. 私がしなければいけないただが見えてきます。 그러면 이걸 갖고 저절로 24시가 됩니다. するとこれをもって24時が自然に成り立っていきます。 다시 말하면 올인이 되는 겁니다. また他の言葉で言うとオールインできるということです。 그러면 내 속에 깊이 각인되어 있던 이 각인이 바뀌는 겁니다. すると私の中にたくさん古い刻印がされていたものが変わっていくということです。 이 축복을 여러분이 24로 누리기를 주의 이름으로 축복합니다. この祝福を皆様24時味わわれますように。 그 24로 바꾸세요. 皆様24時変えてください。 자, 그렇다면 전도자의 삶을 사는 여러분들이 24 해야 될 게 뭡니까? それと伝道者の生活を送らなければいけない皆様が24時しなければいけないことは何でしょうか。 24 행복을 누리세요. 24時幸せを味わってください。
24 일하지 말고 24 행복을 누리세요. 24時働くのではなく、24時幸せを味わってください。 24 걱정하지 말고 24 기도의 행복을 누리세요. 24時心配するのではなく、24時祈りで幸せを味わってください。 24 갈등하지 말고 24 여러분이 살리세요. 24時葛藤するのではなく、24時生かしてあげていってください。 하나님이 나와 함께 하십니다. 神が私と共におられます。 위드의 축복이죠. ウィズの祝福です。 이게 하나님의 자녀입니다. これが神の子供です。 저는 신학생 때 귀신 들린 무속인들 전도 많이 했어요. 私は新学生の頃、悪霊に取り憑かれたお祓い師たちに伝道したことがあります。 이제 내가 딱 들어가면 나를 알아보는 무당이 있어요. 私が入ると私が誰かということを、察知する人がいます。 그래서 십자가를 이렇게 그리면서 오지 말라고 그래요. そして十字架をかけながら来ないでくださいと言います。 또 무속인은 입구에 나와 있어요. 왜 왔냐고 그래요. またあるお祓い師は入り口で待っていてなぜ来たのですかと言います。 거의 다 저를 안 만나려고 막 빨리 그냥 가시라고 막 그래요. ほとんどが私に会おうとせず早く帰ってくださいと言いました。 손님이 왔는데 왜 쫓아내십니까? 내가 그랬어요. ですが私はお客様が来たのになぜ追い出すのですかと言います。 아니라고 막 가시라고 막. 違います。早く帰ってくださいと。 그래서 제가 하는 수 없이 거짓말하고 그분들을 만났어요. ですが、なので私は仕方なく嘘をついて彼らに会いました。 난 대학생인데 종교 연구를 하러 왔다 그랬어요. 私は大学生ですが、宗教を研究している人ですと言いました。 그리고 그분들의 인생 스토리를 듣고 쭉 얘기했어요. そして彼らの人生のストーリーを聞きながら説明をします。 근데 그분들이 나를 안 만나려고 그래요. 한 번 겨우 만난 거고 막 빨리 가라고 그래요. ですが、一回会うのもすごく大変で、ほとんどは早く帰ってくださいと言いました。 왜 이유가 뭐냐 물어봤어요. ですが私は、理由は何ですかと聞きます。 자기가 섬기는 그 뭐 할아버지 뭐 보살 이런 거 있습니다. 굉장히 막 화가 나셨다는 거예요. 私が拝んでいるおじいちゃんやそういう魂がすごく怒っていると言いました。 내가 온 것 때문에 막 너무 화가 나셨대. 私が来たことによって彼らはすごく怒っていると。 그 빨리 돌아가 주시라고. なので早く帰らなければいけません。 그 다음 주 가면 막 안 만나요. そして 못 만날래. 안 만나려고 그래요. その次の週に行くと、会ってくれませんでした。 저는 그때요 신학생 때인데 눈에 보이진 않지만 이 귀신 들린 사람들에게는 하나님이 함께하는 게 보이는구나 이거 봤어요. 私はその時新学生でしたが、神が共にいない人たちには私のこの存在が見えるということを悟りました。 여러분은 하나님이 함께하는 사람. 皆様は神が共におられる人です。 반대로 여러분 귀신이 늘 달라붙어 쫓아다니면 어떻게 되겠습니까? 逆に悪霊が常に取り付いている人はどうなるでしょう。 이 귀신이요 밤마다 막 나타나가지고 여러분 잠도 못 자게 하면 어떻게 되겠어요? 悪霊が毎晩皆様を苦しめ夜寝ることができなかったらどうなるでしょうか。 저는 그래서 잠 못 자는 사람들 많이 만났거든. 私は夜寝れない人たちをたくさん会いました。 그 얘는 어떤 애냐면요, 청년인데 대학생인데 자기 방에 불을 못 끄고 자. 私はある青年に出会いましたが、彼は自分の部屋の電気を消さないと寝れないと言いました。 불을 끄면은 막 귀신이 달라붙기 때문에 무서워서 못 끈대. 電気を消すと寝れないと言いました。なぜなら、電気を消す瞬間、悪霊が取り付くからと言いました。 그래서 사실상 밤에 잠을 못 자는 거야. なので夜寝れていないということでしょう。 그러니까 걔가 살면 어떻게 되겠어요? なので彼の生活はどうなっていくでしょうか。 몸도 막 아토피가 나고 다 몸도 망가지죠. 体にもアレルギーが発生し、すごく崩れていきます。 근데 얘가 그리스도를 다 영접했는데요. 그때부터 끝나버렸어요. ですが彼がキリストを受け入れましたが、その時から終わってしまいました。 네, 편안하게 자게 됐어요. すごく平安に彼は寝床につきます。 하나님이 함께하는 사람의 영혼은 평안이 있습니다. 神が共におられる人の魂は平安が訪れます。 그 하나님이 임마누엘 우리 가정에 내가 있는 곳에 우리와 함께 하십니다. その神様が共におられる人の場所にはインマヌエル神が、その場所にその家庭に神が共におられます。 하나님이 함께하는 사람 요셉이 노예로 팔려갔는데 그 집 주인의 집에 하나님이 함께하세요. 神と共に味わった奴隷であったヨセフのその家の主人にも神が共におられました。 그 정도가 아닙니다. 요셉이 일하는 밭에도 하나님의 축복이 임해요. それだけではありません。ヨセフが働いていたその畑にでさえも神は共におられました。 모든 것에 하나님이 역사하시는 겁니다. すべての場所で神は働かれます。 이게 원네스의 축복입니다. これがワンネスの祝福です。 그래서 24 with
임마누엘 원네스를 누리십시오. なので24時 with インマヌエルワンネスを味わってください。 그러려면 가장 중요한 게 있어요. そのためには一番重要なことがあります。 사도행전 2장 42절. 초대교회는 이 축복을 누렸어요. 使徒信条2章42節、初代教会はこれを味わいました。 제일 중요한 게 뭐냐? 여러분이 예배에 성공하셔야 돼요. 一番重要なことは何でしょう？皆様が礼拝に成功することです。 예배 시간에 정말 하나님의 능력과 평안을 축복을 여러분 얻으셔야 돼요. 礼拝の時間に誠に神がくださるこの平安と力を味わってください。 예배를 놓치면 다 놓치는 거다 그렇게 보면 돼요. 礼拝を逃した瞬間すべてを逃すと言っても過言ではありません。 이게 애들을 딱 볼 때요. 야, 얘 축복받은 아이구나. 그 보이는 게 언제입니까? 子供たちを見たとき、彼女はすごく祝福を受けていると思う瞬間がいつでしょう？ 이 축복받은 아이들은요. 예배 시간에 보면 달라요. 祝福を受ける子供たちは礼拝の時間を見てみると異なっています。 벌써 예배 시간에 다 집중해서 은혜 받습니다. 말씀이 들어가는 거예요. もうすでに礼拝の時間に集中して御言葉を受けます。御言葉が入ってきます。 이게 안 된 애들은 막 예배 시간에 막 어찌 할 바를 모릅니다. これができない子供たちは礼拝の時間じっとしていることもできません。 여러분에게 있는 이 예배가 여러분의 영적 상태에 가장 중요한 것입니다. 皆様に与えられているこの礼拝の時間が皆様の霊的状態で一番重要な時間です。 그게 내 영적 상태라. これが私の霊的状態と言ってもいいでしょう。 이 예배 성공이 나의 모든 일상을 좌우합니다. この霊的状態が私のすべての生活を左右していきます。 그래서 이 예배의 축복을 초대교회는 늘 누렸던 겁니다. なのでこの礼拝の祝福を初代教会は常に味わいました。 그래서 여러분이 주일날 되면요 예배 다 벌써 1시간 전에 교회 와서 막 기도하고 막 교회 뭐 살펴보고 그리고 예배 축복을 누리십시오. なので皆様手術は1時間前に、教会に来て何か必要なものはないかというふうに探したり祈って準備をしてください。 오늘 사도 바울은 이렇게 권면합니다. 今日使徒パウロはこういうふうに言いました。 큰 박해받는 데살로니가 교회를 향해서 이렇게 권면합니다. たくさん迫害を受けているテサロニカ教会に対してこうおっしゃいます。 항상 기뻐하라. 常に、いつも喜んでいなさい。 기뻐하는 상황이 아닌데 喜ぶ状態ではありませんでした。 데살로니가 교회는 지금 막 핍박받아갖고 지금 죽을 지경인데 テサロニカ教会は迫害を受け死にそうなぐらい大変でした。 전도자 바울은 항상 기뻐하라. 伝道者パウロはこう言います。いつも喜んでいなさい。 또 이렇게 얘기합니다. またこう言います。 쉬지 말고 기도하라. 絶えず祈りなさい。 지금 막 너무 걱정을 쉬지 않고 할 수밖에 없는 상황인데 今心配を休まずしなければいけない状態でした。 투덜댈 상황인데 すごくぐじぐじ何か言う状態です。 쉬지 않고 투덜대는 사람이 있어요. 休まず何か、小言を言う人がいます。 쉬지 않고 걱정하는 사람이 있어요. 休まず心配をしている人たちがいます。 근데 쉬지 말고 기도하라고 그랬어요. ですが、絶えず祈りなさい。 그러면서 뭐라 합니까? そして何と言ったでしょう。 범사에 감사하라. すべてのことについて感謝しなさい。 이 범사란 말은 모든 일에 대해서 그렇게 말입니다. この奉仕に感謝しなさいということはすべてのことに感謝しなさいというこ 지금 とです。 막 핍박이 몰아닥치는데 감사할 상황이 아닌데 今たくさん迫害が来ているのに感謝できる状態だったでしょうか？ 근데 감사하라. ですが感謝しなさいと言います。 사도 바울은 이렇게 권면합니다. 使徒パウロはこう言いました。 이 사도 바울이요. 복음 때문에 고난받고 감옥 들어가 박해받는 것이 감사하다고 그랬어요. 福音によって迫害を受け監獄に行くことはすごく感謝することだと言いました。 고난도 여러 가지가 있습니다. 苦難にもたくさん種類があると思います。 복음 때문에 받는 고난이 있어요. 福音によって、苦難を受けることがあるでしょう。 이거에 대해서 바울은요 기쁘다고 그랬어요. これに対してパウロは、嬉しいと言います。 감사하다고 그랬어요. 感謝していると言いました。 그래서 항상 기뻐하고 기도하고 감사했습니다. なので絶えず喜んで祈って感謝していました。 그렇기 때문에 복음 때문에 박해받고 있는 데살로니가 교회를 향해서 당당하게 바울은 얘기할 수 있었던 겁니다. なので迫害を受けているテサロニカ教会に対してパウロは大胆に言えた言葉です。 여기서 항상 쉬지 말고 범사 이게 무슨 말입니까? ここでいつも絶えず奉仕に感謝しなさいとはどういう意味でしょうか？ 이게 합하면 24란 말이죠. これがすべて一つになったとき24時になるでしょう。 여러분 어떤 상황 속에서도 24 구원의 기쁨을
빼앗기지 마세요. 皆様どんな状況の中でも24時救いの感謝を奪われないでください。 여러분 밥맛이 쓰든 달든 그건 살아있기 때문에 느끼는 겁니다. 皆様ご飯がまずかったり美味しかったりするのは生きているから味わえるという証拠でしょう。 여러분의 영혼이 살아있기 때문에 예배 드리면 막 기분이 좋고 막 예배 놓치면 막 너무 힘들고 그런 겁니다. 皆様は呼吸をして生きているので礼拝を受けるときすごく恵みを受け感謝できると思います。 뭐 1년 내내 예배 안 하고 기도도 안 하는데 막 너무 행복하고 즐겁다. 그 사람은 이미 망한 사람이고. 一年中礼拝もしずに祈っていないのにもうすでに幸せだという人はもうすでに滅びているということです。 죽은 나무는 이게 날씨가 따뜻한지 추운지 못 느낍니다. もうすでに死んでしまった木は天気が良くても悪くても何も意味がありません。 생명이 있기 때문에 여러분은 항상 기뻐하세요. 命があるので絶えず感謝してください。 이 요셉이 그 극심한 노예, 감옥 그런 상황 속에서 뭘 누렸습니까? ヨセフはすごい残酷な奴隷の環境の中でも何を味わったのでしょうか。 하나님이 나와 함께 하신다. 이걸 누린 거예요. 神が共におられるこれを味わいます。 여러분이 무엇을 누리는 게 중요해요. 皆様が何を味わうかが重要です。 똑같은 어려움 가운데 있는 사람 중에도요. 거기서 하나님이 함께하는 비밀을 누리는 사람이 있고 그 어려움에 확 빠지는 사람이 있어요. 同じ環境、難しい環境の中でも神と共にを味わう人がいれば逆にその中にはまってしまう人がいます。 고난 가운데서도 구원으로 기뻐할 수 있다. 이 사람은 이미 승리한 사람입니다. 苦難の中でも救いによって感謝できる人はもうすでに成功している人でしょう。 어떠한 박해도 죽음도 이 사람을 이길 수 없습니다. どんな迫害も死もこの人を勝つことができません。 쉬지 말고 기도하라고 그랬어요. 絶えず祈りなさいとおっしゃいました。 왜죠? なぜでしょうか。 하나님은 쉬지 않고 우리한테 응답 주시는 분이거든요. なぜなら神は絶えず私たちに答えを与えられているからです。 얼마나 감사한 일입니까? どれだけ感謝することでしょうか。 하나님은 우리에게 응답 주길 기뻐하시는 분이에요. 神は私たちに答えを与えながら喜びを感じる方です。 지금 우리가 기도한 건 반드시 응답되어 돌아옵니다. 今私たちが祈る瞬間必ず答えとして訪れてきます。 가장 좋은 것으로 응답합니다. 一番いい方法でいいことによって与えられます。 왜 범사에 감사를 합니까? なぜ奉仕に感謝しなさいとおっしゃったのでしょう。 모든 것에는 하나님의 이유가 있기 때문에. すべてのことには神の理由があるからです。 그래서 여러분이 감사할 이유가 있어요. なので皆様は感謝する理由があると思います。 왜냐? 하나님은 모든 걸 합력하여 선을 이루시니까. なぜなら神はすべてのことを益とし善を行っていくからで 그래서 す。 여러분 항상 감사를 찾아내세요. 皆様必ず感謝することを毎日探してください。 이 왜 똑같이 같이 맛있는 음식점에 갔는데 꼭 거기서 단점 찾아내갖고 막 주인한테 막 지적하는 사람이 있어요. 同じようにレストランに行ったのに食事の短所を探して家の主人に何か小言を言う人がいると思います。 되게 이제 예리한 눈을 가진 거죠. すごく鋭い目を持っている方だと思います。 그것 때문에 그 맛있는 그 식사를 그냥 기분으로 완전 망치는 사람이 있어요. ですがそのことによって美味しい食事の時間でさえも悪くなってしまうそういう人がいると思います。 그 좋은 그 곳에 놀러 갔는데 거기에서 너무 좋은 게 많잖아요. すごくいい場所に行ってすごくいい風景があると思います。 근데 어디서 찾았는지 거기 기분 나쁜 거 하나 찾아내. ですがすごく気分の悪い部分を一つ言う人がいます。 그래 그 좋은 공기며 맛있는 음식이며 뭐 좋은 그 시설이며 이거 하나도 못 누리고 계속 스트레스 받다가 오는 사람이 있어요. ですがおいしい食事やいい空気そしていい風景を逃して気分を悪くして帰る人たちがいます。 범사에 무엇을 찾느냐 그렇게 중요한 거예요. 何を探すかが重要だということです。 범사에 감사를 찾아내십시오. 皆様奉仕に感謝を探してください。 그 예전 일인데 그 참 인상 깊은 일이 있었어요. 昔私はすごく印象深い事件に接しました。 같이 이렇게 수련회를 갔는데 너무 좋은 우리 펜션에서 이렇게 있었어요. 昔修練会に行ったことがありましたがすごくいい別荘を借りました。 마당이 잔디밭으로 쫙 펼쳐져 있었어요. 庭がすごく大きな綺麗な場所でした。 그러면 야 공기도 좋고 진짜 너무 좋다. 며칠 동안 너무 행복하다 그랬어요. すごく何日間幸せで空気もよく楽しんでいました。 근데 한 분은 이 떼약빛에 나가갖고 잔디밭 주변에 이렇게 잡초 뽑고 계신 거예요. ですがある方はすごく日差しが強い日にその庭で雑草を抜いていました。 얼마나 이게 참 착한 사람입니까? どれだけこの人はいい人でしょうか。 근데
내가 그랬어요, 그분한테. 아니, 이렇게 좋은 잔디밭에 어떻게 잡초가 보입니까? ですが私はこう言います。こんなにいい綺麗な庭でもあなたは雑草が目に見えるのでしょうか？ 그러니까요, 목사님. 나는 이게 보여서 안 뽑으면 안 돼요. そうです、牧師さん。私はこれを抜かないと満足できません。 그래갖고 막 땀을 뻘뻘 흘리면서 잡초 뽑느라고 시간 다 보내. なので汗をすごくかきながら雑草を抜いて時間を過ごしていました。 자, 이 눈에 보이는 게 어쩔 수 없어요. 目に見えるので仕方がないと思います。 여러분 눈에 어디 가든지 24 감사를 찾아내는 여러분 되기를 주의 이름으로 축복합니다. なので皆様はどこに行っても24時、皆様の目には感謝が見えますよう祝福いたします。 그래서 주무시기 전에 감사 10개 찾아서 고백하다 주무세요. 今日夜寝る前に感謝すること10個を探して告白して寝床についてください。 예, 얼마나 우리가 놓치고 있는 게 많은지 몰라요. 私たちはどれだけ逃しているか探せると思います。 예. 두 번째입니다. では2番です。 24 행복을 다 누리고 있으면 분명히 이 응답이 옵니다. 24時幸せを味わっていると必ずこの答えにつながります。 여러분도 모르게 25 하나님의 능력 속으로 들어갑니다. 皆様も知らないうちに25時の神の力の中に入ります。 예, 이 25란 말은 24를 넘어선 인간의 시간을 넘어선 하나님의 시간을 말합니다. この25時というのは24時の人間の時空を超え神の力の中に入るということです。 하나님의 능력을 말합니다. 神の力を表しています。 이 속으로 여러분이 쏙 들어가는 겁니다. この中に皆様は入っていきます。 자, 성경에 보니까 많은 증거가 있죠. 聖書を見てみるとたくさんの証拠が書かれてあります。 아주 가난하고 연약한 초대교회가 있었잖아요. すごく貧しく弱い初代教会がありました。 근데 이 초대교회가 바리새인 교회가 못하는 세계복음화를 했습니다. ですがこの初代教会はパリサイ教会がすることができない世界福音化を成し遂げます。 어떻게 그게 가능할 수 있었습니까? どういうふうにこれができたのでしょうか？ 이 사람들이 이걸 했어요. この方たちはこれを行いました。 주님이 주신 언약을 붙잡고 더불어 마음을 같이 해서 오로지 기도에 힘썼어요. 主がくださったことを握り、使徒信条1章14節共に心を一つにして、ただ祈りに専念したと書いてあります。 그랬더니 사도행전 2장 1절에 47절에 역사가 일어났어요. すると、使徒信条2章1節から47節の答えが起きたと書いてあります。 하나님이 정하신 오순절 날이라는 시간표가 온 겁니다. 神が定めた五巡節の日の時刻表が下りました。 이 날에 이 사람들이 한 곳에 모인 겁니다. この方たちが、この日に一つの場所に集まっていました。 그리고 한 마음이 됐습니다. そして心を一つにします。 이들이 이 상태로 예배하는 겁니다. この方たちがこの状態で礼拝を捧げました。 그때 어떤 일을 합니까? するとどういうことが起きたでしょう？ 이들이 모인 가운데 성령의 능력이 나타났어요. この方たちが集まったところに聖霊の力が現れます。 그렇습니다. 진짜 그리스도를 붙잡고 다 더불어 마음같이 기도하는 그곳에 성령님이 역사하십니다. 本当にその通りです。心を一つにし、祈った時、聖霊様が下ります。 그 성령이 어느 정도 강하게 역사하냐? 강한 바람 같은 게 불고 또 막 불 같은 그런 것이 보였습니다. この聖霊がどれだけ強く働いたかというと、強い風が吹き、火が立ったと書かれてあります。 성경에 보면 엘리야에게도 하나님이 바람과 불로 막 나타나 역사하십니다. 聖書を見てみると、エリアにも神様は風と火を通してエリアに働かれます。 어릴 때 저는 막 바람 확 부는데 막 산불 난 거 봤거든요. 私は幼い時強い風が吹いた瞬間、山に火が立ったのを見たことがあります。 이 불이 무섭게 번집니다. 확 갑니다, 저까지. この火はすごく速い速度で広まっていきました。 성령의 능력이 우리 속에 확 불어오는 겁니다. 聖霊の力が私たちにそのように広まっていくのです。 이렇게 되니까 어떤 일을 합니까? こういうふうになるとどういうことが起きてくるでしょうか？ 하나님이 15나라에 선교의 문을 열어버렸어요. 神が15カ国の国に宣教の扉を開かれます。 그리고 말씀이 성취되기 시작했어요. そして御言葉が成し遂げられていきます。 이런 놀라운 일이 일어나요. こういう驚かしいことが起きてきました。 여러분이 예배 드리는데 그 말씀이 한 주간 성취된다. 이거 엄청난 응답입니다. 皆様が礼拝を捧げるとき、1週間の答えが働かれるというとは、すごく驚かしいことでしょう。 그리고 3,000 제자가 일어났습니다. そして3000人の弟子が立ち上がります。 이 제자들이 현장 갔는데 그들이 가는 현장마다 성령의 역사가 똑같이 일어나서 변화가 찾아오기 시작했어요. そしてこの方たちが同じように現場に行きますが、現場には変化が起きてきます。 이게 하나님의 역사인 25입니다. これが神の働きである25時の働きです。 오늘 우리 성도님들이
24 그리스도로 행복을 누릴 때 여러분은 25 능력 속에 들어가게 됩니다. 今日信徒さんたちが24時幸せを味わうとき、この25時の力の中に入っていきます。 예, 성경에 많은 증거 있는데 어부 베드로 보세요. そして聖書にたくさんの証拠が書かれてありますが、2番、漁師であったペテロを見てください。 예, 박해자 바울 보세요. 迫害者のパウロも同じです。 이 사람들이 전도자로 쓰임 받잖아요. 彼らは伝道者として使われていきました。 죽은 사람도 살리는 역사를 응답받잖아요. 死んだ人も生かしていく働きを体験します。 이들이 가는 곳마다 하나님의 능력의 역사가 일어났습니다. 彼らが行くところどころに神の力が働かれました。 그리고 우리도 알다시피 로마서 16장에 나온 일꾼들 보세요. そして私たちが知っているように、ローマ書16章の働き人たちを見てください。 이 사람들이요 하나님의 큰 역사에 체험을 합니다. この方たちは神の大きな働きを体験します。 이들의 후예가 로마를 복음화 했습니다. この彼らの後にローマが福音化されていきました。 여러분들 알다시피 노예였던 요셉이 어떻게 됩니까? 皆様のご存知であるように3番、奴隷であったヨセフはどうだったでしょう。 24 하나님 함께하는 축복을 누렸는데 나중에 애굽을 살리는 총리가 되잖아요. 24時神が共におられることを味わいましたが、後にはエジプトの総理として立たせていかれます。 아무도 알아주지 않는 들판의 목동이었던 다윗 보세요. 誰も知ることがなかった牧場で働いていたパウロはどうだったでしょう。 이 다윗이 그 들판에서요 24 다 시를 지어 하나님을 찬양하고 그리고 다 이 돌 던지는 연습하고 그러잖아요. ダビデは毎日神と共に味わい詩を書き、石を投げる練習をしていました。 하나님이 다 보시더니요 이 다윗을 이스라엘의 최고의 왕으로 세우신 걸 볼 수가 있습니다. そして神が見たとき、彼をイスラエルの最高の王として立たせていかれました。 또 포로로 끌려갔던 다니엘 보세요. また捕虜として捕まっていたダニエルを見てください。 이 포로로 끌려갔는데 이 사람이요 큰 바벨론 또 페르시아 제국의 큰 총리가 됩니다. そして捕虜にはなりましたが、彼はバベロンやペルシア帝国という国の王として立たれていきます。 이게 25 하나님의 능력으로 나타나는 겁니다. これが25時神の力として現れていったので 오늘 す。 여러분의 일터에서 이 속으로 들어가십시오. 今日皆様の働く現場でこの中に入ってください。 정말 여러분 하는 일에 24부터 누리세요. 皆様本当に皆様がしていることに24時を味わってください。 우리 청년들이 직장 가서 24를 딱 누리고 있으면 그 직장에서 당연히 인정받습니다. 青年たちが職場で24時を味わっていると必ずそこで認められていくと思います。 그리고 여러분에게 나타나는 하나님의 능력 보게 됩니다. そして皆様に現れている神の力を他の人たちは見るようになります。 다른 게 전도가 아니요. 그걸 불신자가 볼 때 그게 전도가 되는 겁니다. 他のものが伝道ではなく、未信者が見たときそれは伝道となるでしょう。 자, 이게 영원한 응답으로 옵니다. そしてこれが3番、永遠な答えとしてつながっていきます。 자, 여러분의 응답은 영원한 응답으로 갑니다. 皆様の答えは永遠な答えとして成り立っていきます。 영원한 존재가 있죠. 1番、永遠な存在が存在します。 성삼위 하나님이 영원하신 분이시죠. 三位一体の神は永遠な方です。 여러분의 영혼이 영원하죠. 皆様の魂は永遠なものです。 그리고 하나님의 말씀이 영원합니다. そして神の御言葉が永遠なものです。 그리고 하나님이 분명히 만들어놨어요. 천국과 지옥이 영원합니다. そして神が明らかに作られた天国と、地獄は永遠です。 반드시 천국과 지옥이 있습니다. 必ず地獄と天国があります。 그 장례를 많이 한 그 장례사들은요, 딱 이 고인을 보면 바로 알더라고요. たくさんお葬式をしている方たちは、亡くなった方を見た瞬間わかるでしょう。 그 사람들이 얘기했어요. 지금까지 많은 장례식 해봤는데 이 윤봉기 장로님처럼 평안한 모습 처음 봤다. 今回も同じでした。たくさんのお葬式をやってきましたが、ユン長老さんのように平安な姿である方は初めて見ました。 병원에서도 그렇게 편하게 돌아가시는 모습 간호사들이 보고 놀랐대요. 病棟でも平安な状態で亡くなられるその瞬間を看護師たちは驚いて見たと言っていました。 또 보통 보면 이제 마지막에 막 주먹을 막 이렇게 쥐고 막 그렇게 돌아가신다네요. 一般的にはすごく拳を握りながら、亡くなっていかれると言います。 근데 장례사 그런데 장로님은 손을 다 펴고 편안하게 돌아가신다. ですがこの長老さんは手を開いた状態ですごく平安な状態で亡くなったとおっしゃいました。 그리고 고인의 기도 제목이 이거였어요.
彼の祈りの課題はこれでした。 본인의 마지막 캠프, 彼の最後のキャンプ、 본인과 관련된 모든 일가 친지 지인들이 복음 듣게 하는 것. 彼と関連している、たくさんの知人が福音を聞くこと、 하나님이 그 기도 응답하셨어요. 神はその祈りに応えられました。 그래 병원에 있는 내내 막 사람들 들어오는데 다 복음 받게 만들었어요. なので病棟で寝ている時たくさんの人が訪れましたが、その際常に福音を伝えました。 또 이 천국 환송식에 와서 다 사람들 다 복음 듣게 만들었어요. また天国完走礼拝の時にもたくさんの人が訪れる、福音を伝えるようにさせました。 천국, 지옥 분명히 있습니다. 天国と地獄は必ず存在します。 네. 그리고 천사도 있죠. そして天使も、存在します。 타락한 천사인 사단도 있습니다. また堕落した天使であるサタンも存在します。 이 사단의 쫄개인 귀신도 있습니다. このサタンの、分身である、悪霊もいます。 이게 영원한 존재입니다. これが永遠な存在です。 그러면 보세요. 여러분이 전하는 전도는 영혼을 구원하는 거 아닙니까? では皆さん見てください。皆様の魂を通して救いを受けていくのでしょう。 이 영혼을 구원하는 사람을 전도자라 합니다. この魂を救う人を伝道者と言います。 영혼을 살리는 기관이 바로 교회입니다. この魂を救う機関が教会です。 그래서 이 영혼을 살리는 이것은요. 영원한 축복이 됩니다. なのでこの魂を生かす場所は永遠な祝福となるでしょう。 다니엘 12장 3절에 보니까 많은 사람을 옳은 대로 오게 만드는 사람은 하늘의 별과 같이 빛나리라 그랬어요. なのでダニエル12章3章を見てみると、たくさんの人を救わせる人たちは天国で光を放つと書かれてあります。 마태복음 10장 42절에 보면 이 전도자에게 냉수한 것을 주는 자는 그 상을 결단코 잃지 않는다 그랬어요. なのでマタイ福音書10章41節を見てみると、福音を伝える伝道者の足です。一つも無駄になることはないと言いました。 마가복음 10장 29절에 30절에 보니까 이 복음 때문에 그리스도 때문에 핍박받는 사람이 있다면 하나님께서는 영생을 주시고 또 이 땅에서 100배의 복을 주겠다 그랬어요. なのでマルコ10章29節から30節を見てみると、この福音を伝える人、そしてキリストによって迫害を受ける人は神の栄光を受けると書かれてあります。 이렇게 중요한 것이 전도기 때문에 우리가 복음 전할 때 성삼위 하나님이 역사하시는 겁니다. これだけ重要なものが福音、伝道なので、三位一体の神が祝福されます。 우리가 복음 전할 때 하나님이 주의 사자를 보내서 역사하시는 겁니다. 私たちが福音を伝えるとき、主が神の御使いを使わせます。 우리가 복음 전할 때요, 이 사단의 세력, 귀신의 세력이 다 꺾이는 겁니다. 私たちが伝道するとき、このサタンの権威は打ち砕かれていくということです。 우리가 복음 전할 때 지옥 배경이 무너지는 겁니다. 福音を伝えるとき、この地獄の背景は打ち砕かれます。 하나님의 나라가 임합니다. 神の御国が望みます。 이 말씀이 들어가서 치유하는 일이 일어납니다. 御言葉が入り癒しが起きてきます。 영혼이 살아납니다. 魂が生かされていきます。 이게 전도입니다. これが伝道です。 그러니까 여러분이 하는 이 전도 운동은 영원한 응답으로 가는 것입니다. なので皆様が行う伝道運動は永遠な答えとしてつながっていくのです。 그래서 진짜 하나님이 주는 영원한 응답받는 사람이 누구냐? なので誠に神の永遠な答えを受ける人はどういう人でしょうか。 그리스도의 제자입니다. 3番キリストの弟子です。 이 제자는 어떤 사람이죠? この弟子とはどういう人だったでしょうか。 이 제자는요, 다 메시지를 놓치지 않습니다. この弟子はメッセージを逃しません。 예, 메시지를 다 붙잡습니다. メッセージを固く握ります。 메시지를 붙잡은 사람은 뭐가 보이냐면 메시지의 흐름이 보여요. メッセージを握る人はこのメッセージの流れが見えてきます。 그 흐름을 다 타게 돼 있죠. 流れに乗っていくようになっていきます。 그러니까 이 사람은 말씀의 인도를 받는 사람입니다. なのでこの方は御言葉に導きを受ける人でしょう。 그 말씀의 이끌림을 받는 사람이죠. 御言葉に導きを受ける人です。 그래서 늘 기도합니다. なので、常に祈ります。 왜 그러죠? なぜでしょうか。 성령 인도 받기 위해서. 聖霊の導きを受けるためです。 예, 이게 제자죠. これが弟子です。 근데 이 축복을 못 누리는 사람들은 어떤 사람들입니까? この祝福を味わえない人はどういう人でしょうか。 예, 엉뚱한 거 붙잡고 살잖아요. すぐ間違ったものを握って生きていきます。 그럼 24막 시달립니다. そして24時、取り憑かれてしまいます。 늘 쫓기는 삶을 삽니다. 常に何かに、追いつかれる生活を送ります。 늘 실수하죠. そして常にミスを行います。 그 막 이 밤에도 잠 못 자고 시달리죠. また夜寝ることもできずに、放浪してしまいます。 여러분 그런 삶을 살면 안 되겠죠? 皆様そういう生活を送ってはいけません。 또 막 성공했다 하지만은 이 복음 모르는 사람은요 자기 이름을 내라 하잖아요. また成功したとは言いますが、この成功している人たちは自分の名を高めようとします。 그러니까 자기 이름에 조금만 손해가 와버리면 못 견디잖아요.
なので自分自身に少しでも、利益ではないことが来てしまうと我慢することができません。 그럼 어떤 사람은 막 자살해버려. そしてある人は自殺をしてしまいます。 우리는 누굽니까? 私たちはどういう存在でしょうか。 하나님의 영광을 위해 사는 제자. 神の栄光のために生きていく弟子です。 복음과 세계복음을 위해 사는 제자. 福音と世界福音化のために生きる弟子です。 그 제자는 항상 하나님과 동행합니다. この弟子は神と、常に共に生きます。 영원한 응답을 받게 됩니다. 永遠な答えを受けるようになります。 이 축복 속에 저와 우리 모두가 있습니다. この祝福の中に私と皆様は生きています。 자, 결론을 맺겠습니다. では結論を締めます。 여러분은 매일 24시간을 선물로 받습니다. 皆様は24時、毎日、プレゼントとしてもらい 그러니까 ます。 아침에 딱 눈 떠보면 24시간이 딱 배달 와 있어요. 朝起きた瞬間24時が、配達で訪れています。 이 24시간을 여러분이요, 긴 호흡을 하세요. なので皆様はこの24時の間、深い長い呼吸をしてください。 그러면서 뭐 하냐면 깊은 기도를 하세요. そしてそれをしながら深い祈りをしてください。 24시간 어차피 여러분 숨 쉬니까 皆様24時呼吸をしなければいけないと思います。 숨 안 쉬어지면 이제 그날 가는 거고 でも呼吸をしないのであればその日行くのでしょう。 아침에 일어나도 숨이 쉬어진단 말이에요. 皆様は朝呼吸をすると思います。 그러면 탁 누우세요. 깊이 숨을 들이마시고 천천히 내쉬세요. その時深い呼吸をしながら祈りをしてください。 그러면서 다 그리스도를 붙잡으세요. そしてキリストを握ってください。 사단의 머리를 박살내신 그리스도. サタンの頭を打ち砕いたキリスト。 저주 재앙을 해결하신 그리스도. 罪と呪いを打ち砕いたキリスト。 지옥 배경을 깨뜨리신 그리스도. 地獄は背景を打ち砕いたキリスト。 나의 모든 과거 상처 십자가에서 끝내신 그리스도. 私のすべての過去の傷十字架で終わらしたキリスト。 지금 있는 여러 가지 일들도 합력하여 선을 이루실 그리스도. 今すべて起きていることも、すべて一つ益とし、善を行うキリスト。 그리스도를 다 붙잡고 여러분이요 신앙 고백하세요. このキリストを握って皆様信仰告白をしてください。 그리고 다 호흡과 함께 기도하면서 하루 시작하세요. そして呼吸とともに一日を始めてください。 그래서 눌리지 말고 시달리지 말고 누리세요. なので圧迫されるのではなく味わってください。 이 누리는 사람 얼굴이 다릅니다. 味わっている人は顔の表情から違っていると思います。 벌써 얼굴이 이 평안이 있고 힘이 있습니다. もうすでに顔は平安な状態であり、幸せが見えると思います。 분명히 하나님의 절대 시간표는 오게 돼 있습니다. 必ず神の一番絶対時刻表は訪れるようになっています。 요셉에게 총리가 돼서 선교하게 하는 그 절대 시간표는 오게 돼 있었어요. ヨセフが総理となり、福音を伝えるその時刻表はもうすでに決まっていたことでした。 초대교회 성령의 역사하시고 세계복음하는 그날은 오게 돼 있는 겁니다. 初代教会に聖霊が働かれ、世界福音化するそのことはもうすでに定まっていたことです。 절대 시간표는 반드시 오기 때문에 항상 기뻐하라. 絶対時刻表は必ず来るので常にいつも喜びなさい。 쉬지 말고 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことに感謝しなさい。 이것이 너희를 향하신 하나님의 뜻이니라. これがあなた方に向けた神の心です。 분명히 이 속에서 뭐가 나오냐면 하나님의 절대 계획이 나오게 돼 있어요. そしてこの中から必ず2番、神の絶対計画が出てきます。 그때 우리는 그랬구나 깨닫게. その時私たちは、これだったのかというふうに悟るでしょう。 그런 하나님의 기쁜 뜻이 있었구나. こういう神の深い計画があったのだと。 여러분 진짜 감사하게 되죠. なので皆様はすごく感謝するようになります。 분명히 하나님의 절대 목표가 여기서 나오게 돼 있습니다. そして必ずここから3番、神の絶対目標が出てきます。 우리는 이 하나님의 절대 목표를 내 인생의 표대로 바라보며 달려가는 겁니다. 私たちはこの神の絶対目標を私たちの人生の道しるべとして進んでいくのです。 아무도 못 막습니다. 誰も止めることができません。 그 하나님의 능력의 손을 탁 붙잡으세요. この神の絶対的な力を見てを握ってください。 이번 주에도 24 매일 승리하기 바랍니다. 今週も24時毎日勝利されますように。 24 하나님이 함께하는 행복을 누리세요. 24時神が共におられる幸せを味わってください。 그러면 하나님의 능력이 여러분에게 임하게 되어 있습니다. すると神の力が皆様に望むようになっています。 그럼 어떻게 됩니까? するとどうなるでしょうか。 분명히 영원으로 이어지는 응답이 오게 되어 있습니다. 必ず永遠につながる答えが来るようになります。 그래서 우리는 증인이 되는 겁니다. なので私たちは証人として立つのです。 예. 그래서 하나님은 저와 여러분을 증인으로 쓰기 원하십니다. なので神は私と皆様を証人として立たせたいと思っています。 이 중요한 축복 속에 모든 성도들이 들어가기를 주 예수 그리스도 이름으로 축복합니다. この重要な祝福の中に全ての信徒さんたちが入られますよう、主の皆によって祝福いたします。 기도하겠습니다. お祈りいたします。 사랑하는 주님 감사합니다. 愛する神様ありがとう、感謝します。 항상 기뻐할 수밖에 없는 이유, いつも喜ぶしかない理由、 쉬지 않고 기도할 수밖에 없는 이유, 絶えず祈るしかない理由、
범사에 감사할 수밖에 없는 이유. 奉仕に感謝することしするしかない理由。 오늘 그리스도께서 우리와 함께 하시고 인도하심을 감사합니다. 今日キリストが私たちと共におられ、導かれることに感謝いたします。 24, 25 영원의 축복을 누리는 모든 전도자들이 되게 하옵소서. 24時、25時、永遠を味わう伝道者としてなりますように。 가는 곳마다 하나님의 능력의 역사 일어나게 하옵소서. 行くところどころ神の力が現れますように。 살리는 치유 역사 일어나게 하옵소서. 生かしていく癒しの答えが起きますように。 절대 불가능이 절대 가능으로 변화된 역사 일어나게 하옵소서. 絶対不可能が絶対可能となる時刻表が味わえますように。 주님의 증인되는 역사 일어나게 하옵소서. 主の証人として立つことができますように。 예수님의 이름으로 기도하옵나이다. イエス様の皆によってお祈りいたします。 아멘.